দিন ধর্ম জিন্দা অইবো দে। এ মুলুর গায়ে মুলুই দুই চারগো ফোয়া লইয়েরে চিল্লার। আঁরা দোয়ানত বই হো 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 মো হো হো গরি। টেলিভিশনর বাক্স বেক্কার একবারে ব্যস্ত টুর অই গেল গই। আস্তাগফিরুল্লাহ। ইন ওয়া মানুষত্তুন আমল যারগই দে। আঁরা গুরা থাকতে দেইক্যি দে, আঁরার ফারার এডে বেড়ার ঘরর গুদাম ঘর বেশি, হাজারত এক্কান ফাক্কা ঘর। তাও কিছু নদী বাইন্দে দে, ঠিক না বেঠিক? আচ্ছা, এই বেড়ার ঘরত ফুমিক্কে দরজা দিতো, ফুমিক্কে। সূর্য উডিলে মাত্র এক্কানা ফঅর গলিবেল্লাই। তে বুড়া বুড়ি অলে নমাজ ফরি, কোরআন শরীফ লইয়েরে বইয়ে। গুরগুরে ফরি ন জানের, গই, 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 গই। ফত্তে, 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 এক পৃষ্ঠা এক পাতা ফইজ্জে, বেশি দেরি অইলে আল ধরি, আল লই যাইতো ন। তো সুন্দর গরি আবার কোরআন শরীফ বাঁধি, আবার ওজিফা লই, ওজিফাত্তুন দরুদ হাজার ইক্কিনি গরি ফরি, তো ইয়ারে মুনাজাত গরি, ইনরে ইজ্জত গরি চুমো দি রাখি দি। ও আল্লাহ, রিজিক দইন্যা তুই, সম্মান দইন্যা তুই। আল্লাহ, আঁই মো ফোয়ার ধান্দা গরিবেল্লাই বিলে খালে যাইগই। হডে এক্কানা চা, বউ ফানি ভাত দুয়ো বাড়ি দি দি নাকলর আগা দি গাঁথি লই, গরু লই বিলিত গিয়ে গই বেচারা। সারাদিন বিলে খালে খাড়াই। কোরআন শরীফ ফরন ছাড়া হনো বুড়া বুড়ি বিলে খালে ন যায়। আর আইজকাল এত ফইসার মালিক, বিল্ডিংর মালিক, ঘরর ভুতর ফায়খানা, ঘরর ভুতর উজুখানা, ফুতে, ডুবাইওয়ালা ফুতে ঠান্ডা গরম মিয়ে দি। তাও কোরআন শরীফ উজু খেয়াল নাই, রোজা আইলে কিনি গরি উডালি উল্ডালি অইলে নাই। ইন হতা ঠিক কইদ্দে নে বেঠিক কইদ্দে? মাইয়াফোয়াত্তুন গেইয়ে আমল, মরদফোয়াত্তুন গেইয়ে আমল। আর নইলে ইতারা বিলত চাষ গরি, খেতত মরিচ দি, খেত কলা গরি, আঁরা ফেট ভরি দুয়া ভাত খাই দি, শান্তি ঘুম গেই দি, এতাইন আর গই যার গই হনো ন আছিল, এতিন মারামারি কাডাকাডি ন আছিল। বিলর মাঝে গরু বাঁধি যে, বিলর মাঝে ঢিলে দি দি, ঢিলে, ঢিলে হয়, ঢিলে দি দি কুড়ো গাড়ি গাড়ি গরু বাঁধি যে আগিবেল্লাই। আজ একদিন দুদিন এক হোঁড়াত বাঁধিলে খালি ওই হোঁড়াত খানিয়ে খানিয়ে গরু বাঁধিয়েরে আগাইয়ে দে, উগ্গো গরু চোরাচুরি গরি ন নে, হয় নে? এন ঘরর মাঝে ডবল তালা মারি ডর, আইন মারি দে ডরে, CC camera fit গরন ফরের। কি দুনিয়া গেল, কি মুসলমানিত্ব, কি মুসলমানিত্ব, যেডে ডাকাতির বাও গিয়ে গই। আরে কি মুসলমান? এরা আঁরা দেইক্যি দিন, হইনা বাজি তারা বিলত গরু বাইন্দে, আঁরা দইন্দি বিলত। আঁই এক্কান ডেয়ারি ফার্ম গইজ্জি। এডে তালা দুয়া, ইতে দুয়া আইন্দে কইনি, আরাইল্লা রাইনি দুগ্গো। কিরে ওডা উগ্গো খাইলিস? মামা, এত দামি তালা, এর জন্য একটা আছে। দুর বেডা, ফইসা চাইলে হাত দাম। দুয়া মারি আর রাইতে তিন দেবি দে কোরবান আলি ঘুম যাইতে তিন বন্ধু। কি জগতত ফিতলে মাই, আঁরা হন জগতত ফিতলে মাই। তাহলে হইদ্দি, আবাজান, সুন্দর গরি চলো, সুন্দর গরি চলো, সুন্দর গরি চলিলে অলি আল্লাহর ছায়া মাথার উঅর থাকিবো। আল্লায় এক ফর রাতিয়া ন হাইয়েরে ঘুম গেইয়ে দো, ফেরেস্তা আনি রাতিয়া খাবাইবো, বড় গরি কও সুবহানাল্লাহ। তো বুড়া বুড়ি অলে হয় দে, সততার উত্তা আইলে এক ফর রাতিও আল্লায় মিলাইবো। হয় না হয়? পা মোবারক দুনুয়ান তুইল্লি, তুলিয়েরে হদ্দে, আচ্ছা খোদা, সৈয়দনা মুসা কলিমুল্লাহ, ইবা জলিলুল কদর গো পয়গাম্বর, ইবা তোঁয়ার লয় 1000 বার কথা হয় 24 ঘন্টার মাঝে, তোঁয়ার গান কুদরতির কণ্ঠ, ইবার গান নবুয়তর কণ্ঠ। দুনুজনে 1000 গান কথা হয়। আরেকদিন তুর ফাহারত গেইয়ে দে, তৌরাত কিতাবর লাই, এডে ঠেঙ্গত গরি জুতা লই দি। আরে কি কইয়ো? فاخلع نعليك يا موسى. ও মুসা, তোর ঠেঙ্গত্তুন জুতা হোঁয়াই ফেলো। ইয়ান ওয়াদি মুকাদ্দাসা, ইয়ান পবিত্র স্থান। এডে জুতা লইয়া আইলে, আঁই তোঁয়ারে তৌরাত কিতাব দিতাম ন। এডিল্লা কইয়েরে গেট গেটে দিলা। আর আঁরে জুতা লইয়েরে আরশত আইবেল্লা কইতে লাইগ্গুন দে। আঁই আশ্চর্য অই গেলাম। বন্ধুরে, মুসা কলিমুল্লাহ জুতা বানাইয়ে দে দুনিয়ার কারিগরে। আঁড়িবার সমত ছঅলর গু বাইজ্জে, উঁড়র গু বাইজ্জে, নাফাক অইয়ে দে কইলাম দে। আর আঁর বন্ধুরে মেরাজ শরীফর রাতিয়া, আজিয়া জুতা মোবারক পরিধান গরা গেইয়ে দে, দুনিয়ায় ন দেখে, কারিগরে ন দেখে, ডাইরেক্ট বেহেস্তত্তুন আনিয়েরে ফিঁদা গেইয়ে দে, বড় গরি কও সুবহানাল্লাহ। তাল্লাই বন্ধু, বেহেস্তি জুতার ছায়া আরশর মাইদ্দে দিবার লাই হইদ্দে। ارے جس کا سایہ ہے عرشِ خدا پر جو ہے وہ سلطان والا، سب سے۔ سب سے এন হইতে রফরফে বে হদ্দে, আঁই আঁর হাঁদর দেক্কি দে এক ডইল্যা সুরত। জমিনত্তুন আস্তে এক ডইল্যা আছিল, রফরফর ভিতরে এক ডইল্যা আছিল। এহন ইবা আরশত যেত্তে উডি গেইয়ে, স্টেজত, ইবা তার সুরত নাই। সুরত্তুন মুনাজ্জাম মুবাররা, আতও নাই, ঠেংও নাই, ফাও নাই, বডিও নাই। আঁই এহন দেখির দে নূর, বড় গরি হঅ সুবহানাল্লাহ। রফরফ এহন কি দেখের দে? নূর। নূর। তইলে রসুল সুরত বদলিবার ক্ষমতা আছে না নাই? ফেরেশতা অক্কলে সুরত বদলে। এই মাহফিলত এডে দুয়া চারগো ফেরেশতা আইস্যে, মগর ইতারা সুরত ন আইয়্যে, ফেরেশতা আইস্যে দে এই এলাকাত তিন বাড়ির মাইনষর অথবা কিরাইম্মা মাইনষর সুরত লইয়েরে। কিল্লা? হদ্দে الملائكة نوريون। ফেরেশতা অক্কল বেয়াগ্গুন নূর, وهم يتشكلون بأشكال مختلفة। ইতারা বিভিন্ন সুরত বদলিত ফারে। ইতারার দেশত যাইলে এক ডইল্যা, আঁরো দেশত যাইলে এক ডইল্যা। ফেরেশতাত্তে সুরত বদলিবার ক্ষমতা আছে। الجني ناري هم يتشكلون بأشكال مختلفة। জিন অক্কল সুরত বদলিত ফারে, ইতারা আগুনর তৈয়ারি, কিন্তু ইতারা সুরত বদলিত ফারে। জিনে যদি সুরত বদলিত ফারে, ফেরেশতায় যদি সুরত বদলিত ফারে, নবী ফারে না ন ফারে? কিতাবর নাম মেরকাত, যিবা ফাজেলত ফরে মুনতাকির কিতাব, আল্লামা সাদউদ্দিন তফতাজানি আলাইহির রহমতের লিখিত কিতাব। ফেরেশতা অক্কলে সুরত বদলিত ফারে, নবীত্তে সুরত বদলিবার ক্ষমতা নাই। আর জিবরিলে হদ্দে, জিবরিল আমিনে وہ لمحے راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ আঁই দেখির দে, নবী বিভিন্ন জাগাত বিভিন্ন সুরত এখতিয়ার গরে। হদ্দে আঁই চাই থাক্কি নূর। হতক্ষণ বাদে আরেক্কান নূর দেখিলাম। আঁই স্টেজর ভিতরে গলর গই যত অত। হদ্দে দুইয়ান নূর, দুই মিক্কাত্তুন এডিল্যা আস্তে আস্তে, আস্তে আস্তে হাছে ফিরের। ইয়ান কোরআন শরীফও সাক্ষী দের। সূরা নাজম, সূরা নাজম, কোরআন শরীফও সাক্ষী দের, কি হঅ? ثم دنا فتدلى فكان قاب قوسين أو أدنى। এক্ষুনি কোরআন শরীফে কি হঅ? হদ্দে হানটারে এডিল্যা টানিলি, মুখ দুনুয়ান বরাবর। ইয়ো আঁর রসুলর নূর, খোদার নূর বলে এডিল্যা, এডিল্যা হাছে ফিরের। আল্লাহ হদ্দে, বন্ধু, আর হাছে আইয়ো না, আর হাছে আইয়ো না। ও আদনা শব্দর অর্থ অইলদে, এদ্দুর হাছে আই যাইবা দে, মাঝেদি হনো পর্দা ন থাকে। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! ইয়া কোরআন শরীফে সাক্ষী দিয়ে না? কোরআন শরীফত্তুন বড় দলিল আর কিতা হঅ না? কোরআন শরীফর সাক্ষী আছে, মেরাজর ঘটনাত বিভিন্ন হাদিসর কিতাবর সাক্ষী আছে, রফরফ সাক্ষী আছে। তারপরও হয় দে স্বপনত গেইয়ে দে, স্বপনত। ইন নবীরে বিশ্বাস গইজ্জে না ইয়া? তই নবীর মোজেজা বিশ্বাস ন গইল্লে ইতে ইমানদার অইত ফারিবো না? ইতারে দিয়েরে আকদ কিল্লা ফরাইয়্যন হঅ? ইতারে দিয়েরে আকদ ফরাইয়্যন জেনা অইবো জিন্দেগি ভর। দুশমনে রসুল ওয়াবি দি আকদ ফরাইলে জেনা অইবো দে জেনা। ঠিক, ঠিক। ইন্দি আকদ ন ফরাইবে, ইন্দি বাড়ি ঘরে ফোয়া ন ফরাইবে, ইন্দি হনো সেবা দন ন ফরাইবে। যদি ইন্দি দত ফরা, খোদার হরিয়ার গজব আরো বেশ গরি আইবো। ইনরে মেইফোয়া বিয়া ন দিবে, ইনর বাড়ি ঘরত্তুন মেইফোয়া ন আনিবে, ইনরে ফুতদি দিলে সালাম ন দিবে, ইনর জানাজার নমাজত ন যাইবে, ইনর মেজ্জান ন খাইবে। এডিল্যা বাছি বুছি চলিবে, ন চলিলে ন চলে গই। আঁরা কি আর বেহেস্তত নিবেল্লা কন্ট্রাক্টরি লই ন অয়। 28 টুয়া হম গেলে গুণরি ফিরতো ন। সালাতু ইয়া। হ্যাঁ, মানি চলিবে। ঘর দুয়ার আইন্যো অশান্তি সৃষ্টি অইয়ে। তাবিজ দোয়ার বাবা অইবো ঘর ইয়ান। এত রক্ত হারামজাদা ইয়ান। কি হইতাম চাইরুম? হদ্দে দুনুয়ান নূর, এনে এক্কান লগে এক্কান মিলি গেইয়ে দে, আঁই রফরফ দেক্কি, খোদার কোরআনত আছে। ثم دنا فتدلى فكان قاب قوسين أو أدنى। আদনা মানি যার মাঝেদি আর হনো কি নাই, জাগা নাই। যার মাঝেদি আর ফা, عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا ہے، واسطوں میں پردہ نہ تھی، نور علیٰ نور، نور علیٰ نور ہے، پاک علیٰ ذات ہے، صلی علیٰ محمد۔ بشر میں آیا ہے مگر نور علیٰ نور ہے، نور علیٰ نور، نور علیٰ نور ہے۔ সুবহানাল্লাহ। আরে মাইজভান্ডারর ঢাকা ফাঁকা আইলি, বাতাসের ফুয়া জিলিক্কে, নবীরে গেছে নূর হয়। দন মিক্কা চকরি অই গেলি মেডি হয়। এত যার গো, ইতার ফুয়া গো, ইতার ফুয়া হদে মেডি, ইতা হদে নূর। তের বংশর কোনো ঠিক নেই। নবী ছিল মিজ্জির ফুয়া। তের বায় মাইনষর ফাতিহা দরুদ দিত আনিয়ে। তের মায় ফটো দি বাতাসর লগে হইজ্জে দিত। তের মাইনষে নাম দিতে বাতাসি। এনা হারামজাদা, হারামজাদা। সালাতু ইয়া। ইন আঁই হইন্না আছি দি। আঁই হনে ইনর উত্তরানি বন্ধ অইয়ে দে, এন্দিল্লা সব পেরেলে ইরে যে দূরে দুঁজ্জি। আষ্ট তরিকার খলিফে। অলি কুলর শিরোমণি। এবার আবার জুতা দিবার যাই, ঝাড়া দিবার যাই, তো এই কবরত গালাই দে। আর অলিরে জুতা মারছায় রে, বাইজ্জে বিদুরের কথা অলির মাজার উদ্দোখান জুতা মার। তে তোর বউর অবস্থা কি অইবো, তোর অবস্থা কি অইবো, টের পাবি। তুই উদা উদি অলি কুলর শিরোমণি হইয়েরে বাজার গরম গরার দিন না। কি অলি অই দিতে গাছ চুরি গইত্তে গইত্তে জিন্দেগি। মাদ্রাসা চুরি গইত্তে গইত্তে, মসজিদ চুরি গইত্তে গইত্তে জিন্দেগি। কি অলি কুলর শিরোমণি? অলি চুরি গরে না না? এ বাবুনগরীর পাশে মুলুই উগ্গা একদিন লাইভো থাইয়েরে কি কি চুরি গইজ্জে বেগ্গিন। ইন অইলে সামান্য নামাজ পর্যন্ত গরিবে। সুন্নি অলর কোনো কবরস্থানে তোয়াবি কবর ন দিবে। হারাম। আজাবত থাইবে জিন্দেগি ভর। খোদা আঁই আল্লাহ ন চিনি, রসুল ন চিনি। না, এন ন। রফ রফ হদ্দে, আল্লাহর নূর আঁই ন চিনি, রসুলর নূর আঁই ন চিনি। কিন্তু আঁই দুইয়ান নূর দেখির। দুইয়ান কি দেখির? নূর। কিন্তু আঁই ন চিনির। আতিক্কে খোদা চিনি। কেনে চিন্নু? খোদায় হদ্দে বন্ধু, বন্ধুরে, রফ রফ বানাইয়ারে উগ্গা আইন্নু দে। এই যে আল্লাহ হদ্দে, রফ রফ হনে বানাইয়া, হন না রে হন। রফ রফ বানাইয়ারে উগ্গা লই আইস্যু দে। ইবে বদা বদা চোখ দুনুয়া ফাগাইয়ারে আঁরার মিক্কা তো চাই রইয়ে। এই গোপন হতা, ইন হতা দুনিয়াত যাই হই দিলে গুনি। ইবে বলে কল্যাণ আলাই হদ্দে, আঁই দেখি যেতে ন হই সাইজ্জুম না। وأطلعني على سري قديمي وقلدني وأعطاني سؤالي. سلام نور چشم انبیا۔ কসিদার মধ্যে আগে, وأطلعني على سر قديمي। আল্লাহ, তোঁয়ার গোপন, তোঁয়ার বন্ধুর গোপনতা, যিন আঁর সবর সামনে প্রকাশ গরি ফেলিয়ো, ইন আঁই হইয়ুম দে রে ভুল নাই। আঁই হইয়ুম দে রে। খোদা বন্ধু, আচ্ছা, হই দে দে বেকার, ন হয় দে, এডি কেউ গানি ন পারো না। হদ্দে খোদা, উগ্গা মুলই লই উগ্গা তলফা গেলে, ইবা 100-200 টিঁয়া ফায়। ঠিক না বেঠিক? ও মুলই লই তলফা আইলে ইবা 200 টিঁয়া ন ফায়? তে ইবা যে আঁর লই আইস্যি, অনে তোর শাহেনশাহী দরবার, এত্তুন ইবারে তোরা দি ফেলা, অনে আর হন না যাইয়েরে। নুরুন নবী সুয়ারিশ গরের দে গাউছে পাকরে দিবে। ও আঁর বন্ধু, তো তোঁয়ারে কিছু দিবার না, হ্যাঁ? কি দিয়ুম চাই হইল? কি লাগে? ও দাই, টিয়ান ন বুঝি। যিয়ান তোয়ার ইয়ান দিলে দিবে, নইলে হইয়ুম না রে, ভুল নাই। তো বা, হইল না চাই কি লাগে? দিন ন ফরে দে বিল্লে দরবার ইয়ান তো ন, যিয়ান চাই ইয়ান দিবার দরবার ইয়ান না। আহুদা, তইলে আঁই হইর, আল্লাহর পৃথিবীত আঁর অনর নুরুন নবীর উম্মত অলর ভিতরে ভাগ ভাগ অইবো। কিছু এই আঁর ভক্ত অইবো, কিছু আঁর মুরিদ অইবো। অর্থাৎ কাদেরিয়া তরিকার যারা সবক পালন গরিবো, এইউন বেগ্গুন আঁর মুরিদ। এইউন বেগ্গুন আঁর মুরিদ। আর অইন্য অইন্য তরিকার সবক পালন গইল্লে, এড়েত্তুন যারা আঁরে দে ইতারে, ইতারা আঁর ভক্ত। ইতারা আঁর কি? ভক্ত। কাদেরিয়া তরিকার গুন বেগ্গুন আঁর মুরিদ। ইয়ান জামিয়ার মাঠত ন যাই হুজুর হতে গুন দি, ভাইও, কোনোদিন মুরিদও ন হয়। भाइयों, आज से आप लोग हुजूर गौस पाक के मुरीद बन गए हैं। সুবহানাল্লাহ। মানে আঁর মুরিদ ন, আঁই এনে মাঝদি তরিকতর একজন শেখ, তোঁয়ারা গাউছে পাকর মুরিদ। কার মুরিদ? কাদেরিয়া তরিকার যেত্তে সবক পালন গরিবো, বেগ্গুন কার মুরিদ? গাউছে পাকর মুরিদ। তে গাউছে পাকর মুরিদ অইবো, আর গাউছে পাক হদ্দে খোদা, হট্টা আঁর মুরিদ অইবো, হট্টা আঁর ভক্ত অইবো। তে ইতারা ইয়ান হন জাগা হয় যে? ধর্মপুর। ইতারা ধর্মপুরত বসবাস গইত্তে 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 পেরেশানি আইলি। জোয়ান ফোয়াল বেগ্গুনে বিরি, চলো ডঁর মানুষ উগ্গুয়ার হাছে যাই। এডে এলাকাত বড় মানুষ আছে না? ডঁর মানুষ উগ্গুয়ার হাছে যাই। ও বা ডঁর মানুষ, আঁরা অনর এলাকার ফোয়া, আঁরাত্তু মনে হদ্দে এক্কানা শিক্ষা সফর গইত্তাম, বনভোজন খাইতাম। সে টিঁয়া দিও, গাড়ি লই ইনস্টাগ্রাম আজকাল। আচ্ছা, এলাকার ফোয়া বেগ্গুন গেলে ডঁর মাইনষে ন দি ফারে না? সংগত ফরি লই দি ফারে। ধরো লই যাও। গাড়ি ঘোড়া সাজাইয়্যে, তারা সুন্দর গরি হসর ফিন্দিয়েরে, শিক্ষা সফরত মইধ্যে এডে আজে বাজে হাম ন গরের। ইতারা বেগ্গুনে কেরাত ফরের, নাত ফরের, গজল ফরের, মাঝে মইধ্যে দুই উগ্গুয়া গান গার দেরি। এনে সাপছড়ির ফাআরত উইট্টে, রাঙামাটি যার দিয়া, সাপছড়ির মনিত উইট্টে, গাড়ি ঠাস গরি ব্রেক ফেলি গিয়ে। এহন ইয়ার নিয়ন্ত্রণ আরাই ন ফেলাইবো। এহন গাড়ি গড়ি খাওয়া শুরু গইল্লে, মারি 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 4000 ফুট নিচে যাইবো গই। গাড়ি ভাঙ্গি যাইবো গই, মানুষ বেগ্গুন মরি যাইবো, ঠিক না বেঠিক হও? এই ওয়াজ উইন্নো দে, এত্তুন এলম হাসিল গইজ্জো দে, হনো এক ব্যক্তি এই মুসিবতর টাইমত নিরুপ অইয়ে যদি হয়, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর, ও দস্তগীর, আঁরারে সাহায্য গরো। এন হইলে খোদাকে ডাক দিলে, বাগদাদর জমিনত্তুন বেলায়েতর হাপ্তান মেলা মাইজ্জুম দে, রাঙ্গামাটির ফাআরর সিঁড়ির উঅরে গাড়ি এনে ধরি ফেলাইয়ুম, কেয়ারে মরিবাল্লাই দিতাম ন। আল্লাহ, গাড়ি এন অ্যাক্সিডেন্ট অইলে দিতাম ন, মানুষ একজনও মরিবাল্লাই দিতাম ন। বেলায়েতর পাওয়ার, গাড়ি এন ধরি ফেলাইয়ুম। আল্লাহ, তুই ক্ষমতা এন আঁরে দিবি নি এখন? ইয়া গাউস পাকে হদ্দে ইনে। আল্লাহ রে, আটলান্টিক মহাসাগরর মাঝে জাহাজ গেইয়ে গই। যাইতে যাইতে সেকান্দরর জরিপ পার অই গেইয়ে গই। বেয়াশা ফানিত ফইজ্জে গই, বেয়াশা ফানি। হদিন ফানি আছে দে কের ফরিলে ডুবি যায়। এহন জাহাজ উরুস্তু গরি ডুবে। এডে হদুনে কাঁদি কাঁদি হদ্দে, এহন তো মরি যাইবি গই। নিয়াস বন্ধ অই। আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর। এন হইয়েরে ডাক দিলে, আল্লাহ রে, বেলায়েতর হাপ্তান মেলা মাইজ্জুম দে, আটলান্টিক মহাসাগরর মাঝত্তুন জাহাজসান টানি আনিয়েরে চট্টগ্রামর বন্দর লই বাঁচাই দিবার ক্ষমতা আন দিবি নি হঅ চাই। অ খোদা, ইন তো আঁরা ডাক দে দিয়ুম। ডাক ন দে দিলে হদুন আছে। হুনো, আল্লাহ রে, চীন দেশর ফাআরত ঘুম গেইয়ে দে বুড়া মানুষ, 90 বছর বয়স। ইবার কষ্ট উডি গেইয়্যে, বজি 8টার সময় দেখিলে বেইজ্জত অইবো, হালি আঁশাআঁশি গরিবো। অ খোদা, ইবা তোঁয়ারে ডাক দিন ন ফারে, ইবা ঘুম গেইয়্যে। কিন্তু আঁর চোগত্তু দেখির, তুই আঁরে দুয়ো বেলায়েতর চোগ দিস দে, তোর পৃথিবীর বাড্ডদি যাইগই, বড় গরি হঅ সুবহানাল্লাহ। নজর তুইলা বেলাদিল্লাহি জামাআ, কাখারদালাতিন আলা হুকমিত তেসালি। সালামে নূরে চশমে আম্বিয়া। আল্লাহ তো মনে হদ্দে, এই বুড়া মানুষর লুঙ্গিয়ান দোনো আতে টাইনতাম। লাসাতারতুহা বিয়াদাইয়া, লাসাতারতুহা বিয়াদাইয়া, দোনো আত দি লুঙ্গিয়ান টানি দিতাম। আল্লাহ তুই এ ক্ষমতা আন দিবানি হঅ চাই। অ খোদা, আঁরা জিন্দেগি ভর সবক ফইজ্জি, কোরআন শরীফ তেলাওয়াত গইজ্জি, ভালা মানুষ, হনে কেয়ারে গজব ন গরে, মরিবার টাইমত শয়তান আইস্যে দে, বেঈমান গরিয়েরে দুনিয়াত্তুন ফাটাইবার লাই। আঁর চোগে দেখির, আঁর বেলায়েতর চোগে, ইবা আঁর মুরিদ, অথবা ইবা আঁর ভক্ত, কিন্তু শয়তানে বেঈমান গরি দুনিয়াত্তুন ফাটাইবো। এমন দৌড় দিয়ুম দে, শয়তানর লড়াতে, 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 বাম ছাড়াই দি, ওই বুড়া মানুষ ইবার জবানত কলমা জারি গরি দিয়েরে, আল্লাহ ইমানর সাথে দুনিয়াত্তুন বিদায় দিবার ক্ষমতা আন দিবানি হঅ চাই। আল্লাহ হদ্দে বন্ধু ইবা কি এন্নু দূরে? এই দয়ার ভান্ডার হডে তোয়াইবে দেখো। সুবহানাল্লাহ। ইবা এক্কান রেলওয়ারি গোলা ন তোয়াইল, এক্কান বাড়ি ন তোয়াইল, এক্কান গাড়ি ন তোয়াইল, কিছু জাগা জমিন ন তোয়াইল। বেগ্গিন তোঁয়ার উম্মতর লাই তোয়া। এই দয়ার ভান্ডার, এই সখী, এই যোগ্য সাখাওয়াতিওয়ালা, দানবীর ঘরো ফেলিগেন হঅ, বড় গরি হঅ সুবহানাল্লাহ। খোদা, খোদা, আঁই সখী ন অনি বখিল অইলাম না? বখিল মানে তো জাহান্নাম। বখিল মানে কি? জাহান্নাম। আল বখিলু আদুউল্লাহ, লাউ কানা জাহিদান। এবাদত গইত্তে গইত্তে হোয়াল হালা গরি ফেলাইলো, ফইরর খরচ ন দে, ইটা বলে খোদার দুশমন। নাউজুবিল্লাহ। আস সখিয়্যু হাবিবুল্লাহ, ওয়ালাউ কানা ফাসিকান। হয়তো দাড়ি আছে, ইয়ে ফাসেক অইলেও, যার আত লাম্বা, মাইনষরে দান গরে, ইটা হামিশা খোদার বন্ধু, বড় গরি হঅ। তো খোদা, আঁই তোর বন্ধু লইছি, বখিল ন অনি আঁই। বখিল মানে খোদার দুশমন। তাল্লাই আজি অনরারে সখী বানাইবার লাই, আঁরার পীর মুর্শিদ অলে ঘরে ঘরে দান বাক্স দিয়ে, দিয়ে না ন দে? ঘরত্তুন বাইরে তো দুয়ো টিঁয়া দিও। আল্লাহ গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন বাঁচাইবো, ঠিক না বেঠিক? এই গেছে দান গরিবে দে, যেদ্দুর পারো, গুরো, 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 গুরো দান গরিবে। দান গরিলে মাত্র বলে খোদার গুস্সা ফানি অই যায়। গাড়ি অ্যাক্সিডেন্টে মরদ্দে গাড়ি এন উড়িয়ে রুক্কে যাইবে, তুই বাঁচি যাইবে। দান গরিবে, দান গরিবে। হদ্দে বা, ইক্কা আইয়ো। তুঁই আঁত্তে যিন তোয়াইয়ো, ইন তো একবারে হম, ন্যূনতম। এই ইন ন, তোঁয়ারে আঁই আরো বেশ গরি দিম। সুবহানাল্লাহ। আমারে বেশ গরি কি দিবা হইবিল চাই? কি মজা চলের এডে দেখন নি? মেরাজত গিয়ে নবী মজা মারি দের রফ রফে। হদ্দে খোদা কি দিবা হঅ? হদ্দে ওয়া, 2500 বছর আগর খবর। ইয়ান ফারিবে গোডা 2500 বছর আগর। এডে দি তুঁই আঁডি যাইবার সমত আতিকে চোখ দিয়েরে চাইয়েরে যুদি হঅ, আহলে কবর অল, আইয়ো না, গাউসুল আজম জিকির গরো না। কবরওয়ালা বেগ্গুন উডিয়েরে তোঁয়ার ফিছদি গাউসুল আজম, গাউসুল আজম জিকির গইল্লে ন হইয়ুম দে, 2500 বছরর এদুগুন ফুরানা কবর তুঁই কিল্লাই জিন্দা গরি ফেলাইলে? তুঁই কিল্লাই জিন্দা গইল্লে ন হইয়ুম। তুঁই ডাক দিলে বেগ্গুন জিন্দা অইয়েরে, সশরীরে, যেডিল্লা পোশাক দিলে এডিল্লা লইয়া আইবো গই। পৃথিবীর জমিনত মাইয়াফোয়ার গর্ভর ভিতরে মাইয়াফোয়া আছে, মরদফোয়া আছে, আছে না নাই? তুঁই যুদি হঅ, ও লারিয়েরে, ও পৃথিবীর গর্ভজাত মা-বইন, তোঁয়ার পেটত্তুন এই বছর মাইয়াফোয়া আইতে বেগ্গুন মরদফোয়া আইবো দে। হদ্দে এনে তোঁয়ার সম্মানর লাই দুনিয়াত আইবার আগে পেটর ভিতরে বেগ্গুন মরদফোয়া গরি দিয়ুম। আর গাউসে পাকে হদ্দে, খোদা, তে আর কি চাইতাম? আর কি চাইয়ুম? তই শেরর মধ্যে আইন্যে দে, وقلدني وأعطاني سؤالي، سلام نور چشم انبیا۔ এই হদ্দে আর, قلدني মানি আল্লাহ আঁরে বেলায়েতর আর ফিঁদাই দিয়ে, বেলায়েতর আর ফিঁদাই দিয়ে আঁরে। আঁই যিয়ান তো, ও কটা বাজে দে? বেশ, আঁরার হষ্ট অই যার। ও আল্লাহ। আর তখন গলা নাই, তলা নাই। তো কিল্লে তোরা তিন মহব্বত গরো। আচ্ছা, দুরূদ শরীফ পড়ো, সালাতুন ইয়া। চাইরটা ফারি বইয়ো, অনে এডিল্লে বেশি তো হষ্ট লাগের হুদা। চাইরটা ফারি বইলে 2-4 ঘন্টা বইতে পারিবে। যারা এই দুজানো বেশি, এই তারা চাইরটা ফারি বইয়ে চলে, আর কিনে হই। আসি যে তার কিনে হই, চাইরটা ফারি বইয়ে। হক, হক। সালাতুন ইয়া। আয় হায়। তইলে রফ রফ, রফ রফর জগতত। কিন্তু দুনিয়াত যে আইস্যি, গাউসে পাক, দুনিয়াত যে আইস্যি। তই এডে ফন্না ফরের। ফত্তে, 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 ফত্তে নেজামিয়া মাদ্রাসা ফন্না বেগিন শেষ। তে এলাকাত এক্কান শোরত গিয়ে দে, ফোয়া বুড়ো, ছাত্র শিক্ষক বেগ্গুনে হদে এতক্কান এলমর মালিক, নেজামিয়া মাদ্রাসার প্রিন্সিপাল বানাইবার উপযুক্ত উগ্গা মানুষ দেখিলাম, ইবার নাম জনাব মাওলানা আল্লামা আব্দুল কাদের জিলানী রাদিয়াল্লাহু আনহু। এতে এলম যিবাত্তে বেশি, ইবারে প্রিন্সিপাল বানাই দে। কিয়া? ইবা প্রয়োজনে শিক্ষক বেগ্গুন বাজি গেলে ছুটি দিতে। ঠিক আছে না? আল্লাহর কি মর্জি, এই জমানাত প্রিন্সিপাল বানাই দে, ইল্লা মাশাআল্লাহ, বেগ্গুনত্তুন বাটোয়ার যিবা বেশি, ইবা। আর এক প্রিন্সিপালে ঢাকা গেইয়ে। এডে খরচ বিরিজ গই দিন, বিল ন দেন না? বিল দিয়ে দে, সেহেরি খাইয়ে দে 360 টিয়া। না, 500 টিয়া এক্কান লিখি দিয়ে। সেহেরি। ঢাকাত মাইনষে 300-400-র নিচে খাইত পারে না। সকালে নাস্তার খরচ 240 টাকা। তই আর কমিটির সদস্য উগ্গা হদে, বাটোয়ার, ফোয়াইত্তে সেহেরি খাইলিবে, সকালে নাস্তা খাই নে। তোরা খাই না, না? কতর কমবখত এই মুলুক। ফোয়াইত্তে সেহেরি খার, আবার ফজরত নাস্তার বিল দেন। তে তালা কই দি, এই যুগুন বেশি প্রিন্সিপাল মেলে যে, ইল্লা মাশাআল্লাহ বাটোয়ার বেগ্গুন। ইল্লা মাশাআল্লাহ। তাহলে ইনত্তুন ফন্না ফরিয়েও শান্তি নেই। ইন ফন্না ন জানে। আর গই যার গই জানে, ফন্না ন জানে। ফন্না জানে না মাইনষে তাইন বাটোয়ারি গরিবার টাইম নেই। তে তাহলে কইদ্দে অনরারে, জমানার বেগ্গিন কেনে উলট ফালট অই গেল গই, আশ্চর্য অইলাম দে, আশ্চর্য। এলমদারর হনো ইজ্জত নাই। মানে, নঈমী সাবরে ওয়াজ গরাইয়ে যে, হনোদিন 20,000-র ঊর্ধ্বে ফিস দিত ফাইজ্জো না? ন দে। কিন্তু আর হতগুন খাই কি খাই না, যাই কি যাই না, 50,000। 2,000, 2,000। আর হতগুন খাইছেন কি খাইছেন না, গেছেন কি গেছেন না, 50,000। আরো দি ফেলান ফরিবো দে হত্তে, আসরত আইবার আগদি। এতাই নরম দে, ইন আল্লামা হাশেমী সাব, নঈমী সাব। আঁই হাশেমী সাব হুজুররে 300 টিয়া দিলু কি? আল্লাহ। আরো বাড়ি। আল্লাহ। দিনত রাতিয়া ন, রাতিয়া রাইত বাত্তি হত্তুন পাইয়ো। দিনত জোহর নামাজর ফরে মসজিদ বেড়ে বই গিয়ে প্যান্ডেলত, সমাজর সামনে এক্কান আছে, ইয়ান টাকি দি, মানুষ ফুরে গিয়ে গই। আইবার সময় গনিও ন চাই, জেবর ভিতর গলাই দি, জেবর ভিতর গলাই দি, আধা ফথত আইলে গনিলে গনি, ন গনিলে নাই, ট্যাক্সি এক্কান লই গিয়ে। কি ওয়াজ গইজ্জে, goat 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 কোরআন হাদিস বয়ান গরের, মানুষ শুনে, এলা ইনত্তুন নূর ঝরি ঝরি ফরের, নূর ঝরি ঝরি ফরের। ইনরে হনোদিন ইনে মূল্যায়ন ন গরে হই দে, এই ফেসবুকর মুলুক এডে তোয়াই তোয়াই এনে দে। আসরর আগে অইলে বলে 1 লাখ, রাতি অইলে 1.5 লাখ। ফরজ উগ্গা আজান, আল্লাহু আকবার, আল্লাহ। এই জারগোলরে মারত আনি সমাজরে ফসাই দিলে দিতে না। ঠিক, ঠিক। সালাতুন ইয়া। ইন পৃথিবীর জমিনত্তুন যাইবো গই দে, এরকে মূল্য যাইবো গই দে। ইন্দি গটগটাই বুখারী মুসলিম বই যাবি কশ্যাফ ফরার, মাঠত যাই ওয়াজ গরো। আর তোঁয়ার যিন মাঠর মধ্যে 50,000 ধর, ইতে কশ্যাফ বারান গরিত ফারিবো না? না বই যাবি বারান গরিত ফারিবো ইতে? ন ফারিবো। ফান্ডু গইজ্জে দে হতে। ক্যাসেট উনিয়েরে মুলই সমাজরে দিয়ে ভাবি। হনোদিন উগ্গা ভালো আলেম, আল্লামা ওয়াজ্জেদ সাব, সুলাইমান আনসারী সাব, তারা দুনিয়া বসা আলেম। ইনরে দাওয়াত দিলে বউত মানুষ বইতো ন। হইবো দে, বইতো ন তো। অথচ ইন গটগটাই কোরআন হাদিস হইবো দে না। তা আল্লাহ পাক অনরারে হক্কান বুঝিবাল্লাই তৌফিক দঅক, আমিন হঅ। দিয়ে প্রিন্সিপালে বই বই দিয়ে ক্লাসত গিয়ে ফোয়া ফরাইতো। এডে ক্লাস, ও ক্লাস, এ ক্লাস, ও ক্লাস, এ ক্লাস, ও ক্লাস। 14 ক্লাস বেগ্গিন এক ক্লাস। 14 ক্লাসর ফোয়া বেগ্গুন এক ক্লাস। গাউসে পাকর হাছে। উস্তাদ অলে হয় দে, আঁরা আব্দুল কাদেররে ফন্না ফরাইলাম। এহন ইবে কি ফরার দেরি? ফোয়া বেগ্গুনে আঁরারে ফেলাইয়েরে ইবার হাছে গেল গই। চলো বা, আঁরাও যাই চাই, আব্দুল কাদেরে কি ফরার চাই। উস্তাদ অল বেগ্গুন আইয়েরে সাইডদি বইস্যি। আতিক্কে জিব্বাত হঅর হাই হয় দে, আরে, এই ফন্না তো আঁরা ন ফরাই। ইন্দি বেগ্গিন এলমে খিজিরি। এই আব্দুল কাদের যদি ক্লাসত এক্কিনি চোখ ফাকাইতো, ইবারে আঁরা ফন্না ফরাই ন ফাইত্তাম। আঁরারে ফরাইবাল্লাই সুযোগ দি দি চোখ কাড়ি আছিল। এই এলম তো হনোদিন আঁরা ন ফরাই। এহন উস্তাদ অলে প্রত্যেকদিন রীতিমতো বইয়ে, ছাত্র অলে বইয়ে, আরাইল্যা ফারাইল্যা বেগ্গুন আইয়ের, মাঠ ফুরাই গিয়ে গই, ক্লাসত ন আঁডের, মাঠর মইধ্যে গনদ্দে 100 কাতার, ডেইলি 100 কাতার, এক এক কাতারত হাজার হাজার। গাউসে পাকে ফন্না ফরাদ্দে মাইক নাই। ইয়ত্তুন ফরাদ্দে, ফইল্যার কাতারে গুনো যেডিল্যা উনের, 100 কাতার ফিছদি তারা এডিল্যা উনের। ইন বেগ্গিন কেরামত ন? ফরাতে ফরাতে 1 বছর ফরাইয়ে। ফরাইয়েরে হয় দে, ভাই, তোঁয়ারারে উগ্গা প্রশ্ন গইত্তাম, উত্তর দিবা নি? হয় দে হুজুর, অনে যে ব্রেনি, অনর প্রশ্নর উত্তর দিবো দে এডিল্যা বেডা এডে নাই। তারপরেও অনর উচ্চ মানর প্রশ্ন এক্কানা হঅ, আঁরা এক্কানা উনি। জোয়াব দিতে ফাইলে ন ফাইলাম, প্রশ্ন অইলেও উনিলাম। হয় দে আচ্ছা, রফ রফ কারে হয় হঅ চাই, রফ রফ কারে হয়? তো হয় দে হুজুর, কিতাবত ফাই দে, রফ রফর হনো প্রশংসা ন ফাই। শুধু উনি দি রফ রফত গরি রসুল আল্লাহ পর্যন্ত গেইয়ে, ইয়ান দলিলে সমাই, হানে উনি দি হানে। কিন্তু এই দলিলে নকলি আছে বোরাকর, বোরাক সম্পর্কে কিতাবত আইস্যে দে, ইবে চাইরঠেঙ্গি উগ্গা জানোয়ার, ইবে চাইরঠেঙ্গি উগ্গা জানোয়ার, বেহেস্তত্তুন আইস্যে, ইবার গতিবেগ এত দ্রুত, বিজলি চমকিলে এই দেখিলে এই দেখা ন যায়, ইবে বিজলিত্তুন বেশি চলে দে, ইবার নাম অইয়ে দে বোরাক। বাইনাল বেগালে ওয়াল ফারস, নয় গাধা, নয় ঘোড়া, ইবে এডিল্যা উগ্গা চাইরঠেঙ্গা চতুষ্পদ জানোয়ার। বুঝুন, কিতাবত ইন আছে। কিন্তু রফ রফর তারিফ ফাই দে, উদো রফ রফ উন্নি দি, ইবে লাম্বা না বাইট্যা, হালা না ধলা, ইন আর কিতাবত ন ফাই। হয় তইলে তোঁয়ারা এদ্দুর ক্ষান্ত? হয় দে হুজুর, আঁরা আর ফাইত্তাম ন। হয় দে আঁই হইয়ুম না? হয় দে হঅ। হয় দে আনার রফ রফ, আনার রফ রফ, আঁইয়েরি রফ রফ। হুজুর, অনে দুনিয়াত আইস্যো দে দিন নে। রসুল মেরাজত গিয়ে দে গোটা 500 বছর হাছাই। অনে এত রফ রফ হত্তুন আছিলেন? প্রশ্ন গরন নি অলে? অনে এত রফ রফ হত্তুন আছিলেন? তে হয় দে, আঁই হত্তুন আছিলাম, কেন আছিলাম, ইন হইতে গেলে তো বছরর কিস্তি অই যাইবো গই। বাইট্যা গরি এক্কান দলিল পেশ গইল্যে তোঁয়ারা মানি লইবা না? হয় দে হুজুর, মানি লইয়ুম। হয় তইলে হাছে আইয়ো। হোত্তা খুইল্যে, খুলিয়েরে হয় দে, এই গর্দানাত কি দেখর, চাই হঅ। হয় দে হুজুর, এক্কান পা মোবারকর নকশা শরীফ দেখি। এই গর্দানাত কি দেখর? হয় দে হুজুর, এক্কান পা মোবারকর নকশা শরীফ দেখি। হয় দে ইন হার পা মোবারক হইত ফারে? وكل ولي على قدمي وإني على قدم نبي بدر الكمال. سلام نور چشم میرا۔ এডিল্যা কি সুন্দর উত্তর, কি সুন্দর জবাব। বেগ্গিন কসিদাত আইস্যে না ন আইস্যে? আইস্যে। তই আঁর গাউছে পাকে হদ্দে রফ রফ আঁই, আঁই রফ রফ। বড় গরি হঅ সুবহানাল্লাহ। উস্তাদ অল আশ্চর্য, আশ্চর্য উস্তাদ অল। কি জাতে পাকর লই বাজিলাম, কি আওলাদে রসুল, খাঁটি আওলাদে রসুল। আঁরা বাজিলাম দে যিবাল্লা, সুবহানাল্লাহ। ইবে 24,000 কেরামত আছিল বলে ইবেত্তে। কয় হাজার? 24,000 কেরামত দিয়ে বলে আল্লাহ ইবেরে। এর মধ্যে একবারে এক্কান শেষ অবধি কেরামত দেখাই যার গই। কি? গাউছে পাক এন্তেকাল অইয়ে দে এই রজব মাসর, ইবে কি মাস? রবিউস সানি মাসর 17 তারিখ। ক তারিখ? 17 তারিখ। কিন্তু এহন গোটা দুনিয়াকে দুনিয়া মশহুর আছে দে 11 তারিখ। মানে 11 তারিখ। তইলে এর ভিতরে কি হেকমত? ইয়ান উনো, ইয়ান উনো, এর শেষ গইজ্জুম। তই এন্তেকাল অইয়ের গাউছে পাক 17 তারিখ। তো 18 তারিখ জানাজার নামাজ অইবো, দফন কাফন অইবো। ফজরত যেত্তে গোসল দিয়াইয়েরে হুজুররে, হাইট্টে মুবারক কাঁধত লইয়েরে, মাঠত লই যার, জানাজার মাঠত। চাইরো বাজে হাইট্টে ন চলে। লক্ষ লক্ষ কোটি কোটি মানুষ, হাইট্টে চলন অসম্ভব অই। এদুন মানুষ, তে যারা হাইট্টে লইয়ে, তারা বিরক্ত অইয়েরে হদ্দে, বা, অনরার বাড়ি হডে? অনরারে তো বাগদাদর জমিনত হনদিন ন দেখি। ইবে হদ্দে আঁর বাড়ি মক্কা শরীফ, ইবে হদ্দে আঁর বাড়ি মদিনা শরীফ, ইবে হদ্দে আঁর বাড়ি জিদ্দা, ইবে হদ্দে আঁর বাড়ি Bahrain, Dubai, Oman, আঁর বাড়ি মালয়েশিয়া, ইন্দোনেশিয়া, হিন্দুস্তান, পাকিস্তান। আচ্ছা, তই এহন দ্রুত ফ্লাইটও নাই, এবং খবর প্রচার গরিবাল্লাই হনো টেলিভিশন বা হনো ফেসবুকও নাই। তো অনরা হুজুর এন্তেকাল অইয়ে দে খবর ফাইলেন কেনে? এবং আইলেন কেনে এত যথাসময়ে? এই উত্তরগান চাই। সুবহানাল্লাহ। হালিয়া রাতিয়া আঁরা এশার নামাজ কালাম ফরিয়েরে আরাম গরিবাল্লাই গেলাম, অর্থাৎ ঘুম যাইবাল্লাই গেলাম। চোগুত মাইজ্জে এক্কানা এক্কানা ঘুম আইস্যে, চোগুত কি আইস্যে? এক্কানা এক্কানা ঘুম আইস্যে। হানতালি ফরের, হানতালি ইন বুড়া বুড়িয়ে ন হইতো দে। হানর মইধ্যে আওয়াজ ফরের উগ্গো কি? ও গাউছে পাকর আশেক অল, মুরিদ অল, ভক্ত অল, তোঁয়ারা তো ন জানো খবর এক্কান, তোঁয়ারারে গাউছুল আজম, তোঁয়ারা বেগ্গুনরে চোগর সাগরত ভাসাই দিয়েরে এই পৃথিবীর জমিনত্তুন বিদায় লই ফেলাইয়ে। কি চাইয়া? যদি হালিয়া জানাজার নামাজত হাজিরি দিয়েরে এক্কান বেহেস্তর সার্টিফিকেট বানাইতে মনে হয়, আর দেরি ন গইজ্জো, এই মুহূর্তে তৈয়ারি লই ফেলো। তাহলে আঁরা ঘুমত্তুন উডি সদর বদর, হোত্তাও টানি লইলাম, তেক্কাও টানি লইলাম। পাসপোর্ট লাইবো দে, ভিসা লাইবো দে, ইন আঁরা ন বুঝির। আঁরা আঁরার গ্রামর মসজিদত গেলাম। প্রত্যেক মহল্লাত এক্কান এক্কান মসজিদ নিয়ে, হয়তো আঁরার গ্রামর মসজিদর মাঠত গেলাম, মনে গইজ্জি দে জানাজা মাঠত অর, ঘুম ফাতাইলে তো, অর্ধেক হোঁশ আছে, অর্ধেক হোঁশ। অর্ধেক বাস, মসজিদ বেড়ে পর্যন্ত আইস্যি দে হইতারি। এনে মসজিদ বেড়েত্তুন বাগদাদর জমিন এদ্দুর বাইট্টা কেন গেল গই? আঁরারে এদ্দুর হাছে হনে লই আইল, কি গরি লই আইল, কিভাবে লই আইল? ইয়ার আর বিস্তারিত ন জানি। গ্রামর মসজিদ বেড়ে পর্যন্ত আইস্যি দে জানি। তো হাইট্টা লই নি গুরু গো হদ্দে ভাই, 24,000 কেরামতর মাঝে 23,999 দেখাই। এক্কান বাকি রাইক্যি দে, ইয়ান আজিয়া মউতর বিছানাত দেখাই দিয়ে দে। আশেক ভক্ত মুরিদ হন হডে আছে, বেগ্গুনরে জানাজাত হাজির গরি ফেলিয়ে দে। আচ্ছা, এলা জানাজা হনে ফরাইবো? গাউছুল আজমর ইমামতি হনে গরিবো? মুফতি অল বেয়াগ্গুন বৈঠক বইস্যে, এডে বেয়াগ্গুন মুফতি, বড় বড় মুফতি, বড় বড় মুফতি অল, মুহাদ্দিস অল বৈঠক বইস্যে, হুজুরর ইমামতি হনে গরিবো? বেয়াগ্গুনে ফয়সালা আইস্যে দে আধা ঘন্টা ফরে হুজুররে আল্লায় 49 মাইয়াফোয়া মরদফোয়া দিয়ে। ফইল্লার ফোয়া যিবা, ইবার নাম হযরতে সৈয়দ আব্দুর রাজ্জাক। ইবা যেনে এলমদার, এনে তাকওয়াওয়ালা, ইবারে হুজুরে খেলাফত দিয়ে, সুতরাং আজিয়ার জানাজার ইমামতি সৈয়দ আব্দুর রাজ্জাক। খেয়াল গইজ্জো? তহন গড়গড়াই ফঅরি বাঁধি ফেলাইল। ইমামতি হিসাবে। বেয়াগ্গুন কাতারবন্দি অই গেল। বেয়াগ্গুনে মানি লইল হতা। মানে, বেয়াগ্গুন ইমামত, নমাজ ফরিবাল্লাই থিয়াইয়ে পজিশনত, হঠাৎ গরিয়েরে ইমাম মুক্তাদি বেয়াগ্গুনত্তু চোগত ঘুম আই গিয়ে। আইজো নিয়ত ন বাঁধে, আইজো নিয়ত ন বাঁধে। থিয়াত ঘুম। হুজুর বেলায়েতর দিয়েরে বেয়াগ্গুনর ঘুম নিয়াই দিলি। ঘুমর মাঝে দেখের দে, হাইট্টা মোবারকর ডান পাশদি এক নুরানি ফুরুষ, জলওয়া ফুরুষ অইয়ে। গোটা মাঠ বলে নূরে আলোকিত গিয়ে। তে ইবা ফরিচয় দের দে ওয়া, অনরা আঁই এহন হইতারো না, ফরিচয় লও। ফইল্লা আঁর ফরিচয় লও, আঁই অইলাম দে সোনার মদিনার রসুল। কিল্লা আইস্যি হইতারো নি? আজিয়া যিবা তোঁয়ারাত্তুন বিদায় লই যার গই, ইবারে তোঁয়ারা ভালা গরি ন চিনো। ইবা অইলদে মাহবুবে সুবহানি, কুতুবে রব্বানি, গাউসে সামাদানি, পীরে লাসানি। ইবা রসুল দুনিয়াত মাসর 12 তারিখ তশরিফ আইন্যে দে, এই রসুলর মিলাদ মানাইতে যাইয়েরে ফত্যেক চান্দর 12 তারিখ ঘুম ন যায়, বন্ধু বান্ধব লইয়েরে হালুয়া ফাগাইয়েরে জিকির আজকারর ভিতর দি দোয়া গইজ্জে দে খোদার কাছে, সারা জিন্দেগি ভর ইবা 12 তারিখ জিন্দা রাইক্যে। আজি চিন্তা গরি দে এডিল্লা উগ্গা ব্যক্তি দুনিয়াত্তুন যার গই, আঁই ইবার লাই কি গইজ্জুম? এতাল্লাই তোঁয়ারা বেয়াগ্গুনরে হইতাম আইস্যি দে, তোঁয়ারা একদিন আগে 11 তারিখ ইবার লাই বেয়াগ্গিন গরিবে। নবীর গান 12 তারিখ, ইবার গান, আবার হঅ, নবীর গান 12 তারিখ, ইবার গান। এই নবী হই গিয়ে দে, আজি গোটা দুনিয়া 11 তারিখ মশহুর অই গিয়ে দে। আর নইলে আছা আছা কিতাবত লেখে দে 17 তারিখ এন্তেকাল। নবীর লাই বাদিলে দামি অই যাইত। সৈয়দনা আবু হুরায়রার নাম অইয়ে দে আব্দুর রহমান। ক্বালা আব্দুর রহমান, হনো রেওয়ায়েত আছে না? ক্বালা আবু হুরায়রা। কিয়া? ইবা হুজুরর দরবারত আইস্যে দে, আতত্তুন বলে উগ্গা বিলের ছাই ফইজ্জে। তো হুজুরে গুরা গুরা হাসিয়েরে হঅ দে, "ও মা, বিলের বাফা না?" এক্কানা মস্কারি গইজ্জে দেরি। ইবা থিয়ান এত ফোয়ার লাইগ্যে দে। ইবা হঅ দে, তোঁয়ারা আঁরে বেগ্গুনে আবু হুরায়রা হইবে দে, আঁর নবী আঁরে আবু হুরায়রা হই, বিলের বাফ হই। এই যুগর মাইনষে দে অনে বিলের বাফ ডাইলে কিলাকিলি কুরিয়ান বাজিবো। আরে, ইবা হঅ দে আঁর নবী আঁরে বিলের বাফ হই, তোঁয়ারা ইয়ান হইবে দে। বুখারীর ফাতায় ফাতায়, মুসলিমর ফাতায় ফাতায়, ক্বালা আবু হুরায়রা, ক্বালা আবু হুরায়রা, ক্বালা আবু হুরায়রা। নবীর লাই বাদিলে দামি যায়। গাউসে পাক 11 তারিখ মশহুর অইয়ে দে, ইয়ান নুরুন নবী হই গিয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। আচ্ছা, তই গরু গো হদা ভাই, আইজ জানাজার নমাজ ন ফইল্লাম। হালিয়া রাতে এক ঘুমর মধ্যে কানতালি ফইজ্জে দে, কি চাইলে বেহেস্তর সার্টিফিকেট বানাইতে মনে হইলে, তোঁয়ারা গাউসে পাকর জানাজাত হাজিরি দিও। ইয়া তো ভাই হাজিরি দিয়া হুজুরে, বেহেস্তর সার্টিফিকেট দি বলে হুজুরে। কিয়া? আঁরা নবী দেখি ফেলাই। নবী দেখি ফেলাইলে বেহেস্তি না দুজখি? আরে, আঁরা নবী দেখি ফেলাই। গাউসে পাক হঅ দে যিবা নবী দেখাইয়ে, নবী ইবার ফক্কে হই গিয়ে। কেন খেলা চইল্যে দেখন দিয়া। আচ্ছা, জানাজা শেষ, দফন কফন শুরু অইবো। দফন কফন অন গরু গো হঅ দে, আচ্ছা ভাই, এই কেন গইজ্জো, কেন গরি যাইয়ুম ইয়া, এই আঁরার বাড়ি ঘরে কেনে যাইয়ুম? হঅ তুই ওয়াবি নি হনো? হঅ দে কিয়া? হঅ দে তুই আইস্যস দে না তোরে আইন্যে দে? হঅ দে আইন্যে দে। তুই ইয়ান ফরি কে জানি? ওয়াবি অলে না ফরি যাবি। যিবা আইন্যে, ইবা নিয়েরে দিয়ে আইন্যে ফারে না। ইবা আঁরাত্তুন লুকি গেলেও, পর্দা গেলেও, ক্ষমতা তো পর্দা ন অয়। ইবার ক্ষমতা কি ন অয়? ক্ষমতা তো দে। এন হইতে ঠাডার বিজলি দিয়েরে গোটা পৃথিবী বলে আঁধার অই গেইয়ে। 15-20 মিনিট আঁধার আছিল। এনে যেত্তে আবার সূর্য উডি গেইয়ে, দেখের দে যে যেত্তুন আইস্যি, আপন আপন বাড়ি ঘাডা ফঁছি গেইয়ে। হুজুর গাউসুল আজমে বেয়াগ্গিন দিত ফারে না ন ফারে? এতাল্লাই মহব্বত যারা গইজ্জো, মনত রাইলি, মত্ত গাউস পাকরে ফাইবে। দুনি গায়ে গায়ে আনর ফাহাড়ি এলাকা, গাত বড় গেইয়ে, আতিক্কা ডাক দিবে, أغثني سيدي يا غوث الأعظم دستگیر। দেবে তো আইজ্জো, গোহত্তুন আইয়েরে অনর কথা কই দে। আল্লাহ অনরারে সব সময় আসমানি হেফাজত গরক। আল্লাহ হায়াত তৈয়বা দান গরক। আল্লাহ বেগ্গুনর আশা পূরণ গরক। ধন দৌলতে বাড়াই দক। যারা ফুঁজি নাই আল্লাহ ফুঁজি দান গরক। يا حبيب الله، اج طفیل غوث اعظم بادشاہ ہر دو عالم، صدقۂ امام اعظم دور ہو سب رنج و غم۔ یا نبی سلام علیک، یا رسول سلام علیک۔ صلوات اللہ۔ قادری اجمیری، آقا غوث بھنڈاری، 84 کوٹی، آقا طیب شاہ، عاشق مصطفیٰ، غازی شیر بنگلہ، نائب مصطفیٰ، آقا ہاشمی شاہ، جن کے ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم میں قبر اندھیری میں، گھبراؤں گا جب تنہا، میں قبر اندھیری میں، گھبراؤں گا جب تنہا، امداد میرے کرنے آ جانا میرے آقا، روشن میرے تربت کو للہ ذرا کرنا، جب وقت نزع آئے آقا، دیدار عطا کرنا، جب وقت نزع آئے آقا۔ جميع الصالحين، صلوا عليه وآله. পিছনে, পিছনে। আলহামদুলিল্লাহ, এতক্ষণ পর্যন্ত আপনাদের সম্মুখে নূরানি ইমানি তাকরীর পেশ করেছেন আজকের মাহফিলের সম্মানিত রৌনকে মেহমানে আলা, বাতিলের আতঙ্ক, সুন্নি জনতার নয়নমণি, রানীরহাট আমিন ফাজিল ডিগ্রি মাদ্রাসার সম্মানিত আরবি প্রভাষক হযরতুল হাজ আল্লামা জনাব মাওলানা গাজী আবুল কালাম বয়ানী মাদ্দাজিল্লুহুল আলী। আমি হুজুরকে মাহফিল পরিচালনা কমিটির পক্ষ হতে আন্তরিক মুবারকবাদ জানাচ্ছি। এ পর্যায়ে আপনাদের সম্মুখে সংক্ষিপ্ত আকারে তকরির পেশ করবেন আজকের মাহফিলের সম্মানিত সভাপতি, গাউসিয়া রজভিয়া দারুল উলুম সুন্নিয়া মাদ্রাসার সম্মানিত সভাপতি হাফেজ মাওলানা মোহাম্মদ সুলাইমান আল কাদেরী মাদ্দাজিল্লাহুল আলী। السلام عليكم ورحمة الله وبركاته. উপস্থিত হুজুর মেহমানে আলা হুজুর আল্লামা বয়ানী হুজুর, উপস্থিত ওলামায়ে কেরাম, আসলে হুজুরর বয়ানর ফরে হনো কিছু হঅর নান, ইয়ান আঁই উচিত মনে ন গরি, কিন্তু দুইয়ান এক্কান হতা আঁই 1 মিনিট, 2 মিনিটর ভিতর শেষ গরি। বিশেষ গরি আঁই আজিয়া ফাতিহায়ে আজম গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর যে ফাতিহা শরীফ, গাউসে পাকর আশেক অল, গাউসে ভান্ডারীর আশেক অল, শাহেনশাহে সিরিকোটর আশেক অল, সমস্ত অলি আল্লাহর আশেক অলে এই আয়োজন গরিয়েরে আঁই প্রত্যেকর শুকরিয়া আদায় গরি, বিশেষ গরি যথাযথভাবে গাউসে পাকর মর্যাদা মানসম্মত ওয়াজ নসিহত, শিক্ষণীয়, আকিদা, ঈমান, আমল, আখলাক, গাউসে পাকর স্বয়ংসম্পূর্ণভাবে যেদ্দুর প্রয়োজন, আঁরাত্তে যেদ্দুর দরকার, এদ্দুর আঁরা ফাই কি, আছে কি না, ইয়ান চাই অনে হন তো, ইনশাআল্লাহ। আলহামদুলিল্লাহ, আঁরা ফাই। তই আঁই হুজুররে বিশেষ গরি বেক্কুনে দোয়া গরিবেন, আঁরা যেন আঁরার এই সাহারা আজিয়া দুনিয়াত্তুন আল্লামা হাশেমী বিদায় নিই, আজিয়া দুনিয়াত্তুন আল্লামা শেরে মিল্লাত বিদায় নিই, শেরে বাংলা দুনিয়াত্তুন তশরিফ নিই, আলা হযরত তশরিফ নিই, যুগে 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 আঁরা এই আকিদাগত এই সমস্ত মাসলা আঁরা যদি আলেম অলত্তুন ন ফাই, সুরে সুরে, সৌন্দর্য সৌন্দর্য, মানে ঢুলাই ঢুলাই এরে হতা হই হই, শুধু সময় পাস গরি, কিছু দিন কিছু ফাইলাম, কিছু খাইলাম, কিছু চাইলাম, এইল্লা অইলে, তইলে আঁরার ইমান আকিদা রক্ষা অইতো ন। আঁই আজিও দূরে আর, আঁই বইজি এমনি চেম্বারর মধ্যে উগ্গা মানুষ আইস্যে দে, জেনারেল শিক্ষিত, ওরে হুজুরর হতা হইরে, হয় যে আসলে আঁরা সুন্নি অলে মানে ওর বন্যাই গরে। আর হয় যে বন্যাই মধ্যে চাই, কিন্তু আবার হয় যে যিন হয় না একবার সত্য হতে হতে হয়ে যায়। আলহামদুলিল্লাহ। তা হয় তুমি হইও না হয় যে। তা হয় যে এই পর্যন্ত নয় বুলি হইরে, ফালতু হইরে, মানে বয়ানি হুজুরে ফালতু হতা হইরে, এইল্লা হনো প্রমাণ নাই। যিন তই আল্লাহ হই, বয়ানি হুজুরে আঁরারে হই। আলহামদুলিল্লাহ, আঁরা ফুন্নি, আঁরা দেক্কি, চোগে দেক্কি। যত ঘটনা অইয়ে, দুশমনে রসুল আলম এবং যত আল্লাহ রসুলর দুশমন, নবীর দুশমন, ইউন। তো যাই হোক, আজিয়াত্তুন অন্তত আজিয়ার ওয়াজ ফুনিয়ারে, এন্ডা যদি উগ্গা মুহাদ্দিস বই, বয়ানি হুজুরে হইবো যে মুহাদ্দিসানা তকরির গইজ্জে। কেননা কোরআন হাদিস এন ভাবে তাহকিক গরি গইজ্জে যে, তইলে আজিয়া যদি উগ্গা মুফাসসির বই, ইবা হইবো যে তফসির গইজ্জে কোরআন শরীফ। আজিয়া যদি ইমেদি উগ্গা মাদ্রাসার ছাত্র বই, হইবো যে আঁরারে গ্রামার সহকারে তাহকিক গইজ্জে। আসলে আজিয়ার মাহফিলান আঁত্তে ভিন্ন ধরনর লাগে। কিন্তু ইন বেক্কিনর উৎস অইলদে অনারা মহব্বত গরি, গাউসে পাকর মহব্বত গরি গরনে, আঁতলা হাতে হুজুররে এইভাবে ফাইয়ুন, হুজুররে এইভাবে সুন্দর গরি মন মানসিকতা ভালা গরি আর অনারা গিয়াইন দি, কিন্তু হুজুররে আঁরা যেভাবে বাইরি সম্মান গরে, বাইরর গুনরে যেভাবে সম্মান গরে, যিনে সুরে সুরে ওয়াজ গরে, এইভাবে সম্মান গরে, কিন্তু হুজুররে আঁরা গরি ন ফারি। আসলে ইয়ান হুজুরে দাবি ন গরে বুলি, কিন্তু এতল্লাই বুলি আঁরা ইয়ান সম্মান ইয়ান কিন্তু রক্ষা গরন ফরিবো। যিনে ন চায়, ইনে বেশ ফায়, এই হতা আঁরা জানি। কিন্তু আঁরাত্তে ইয়ান নাই। তো হুজুররে সম্মান গরিবেন। আর দ্বিতীয়ত, আঁই প্রথম নম্বরর হতা, হুজুরে তো ওয়াজ গইত্তো হইলে বউত কিবা বিরোধিতা গরে। হয় যে ইবা কিল্লা স্টুডেন্টে গাইল দিবো, টাইল দিবো। আজিয়া গাইল নামর হন জিনিস্সান কোরআন হাদিসর বাইরে হইয়ে? এই জিনিস্সান অন্তত অনরা আছন দে, অনরা প্রতিবাদ গরিত ফারিবান না? তই আর দ্বিতীয়ত আজিয়া উপকৃত অই না আঁরা হুজুরত্তুন ইনশাআল্লাহ। তইলে ইমান, আকিদা, আমল, আখলাক প্রত্যেকটা জিনিসর খোরাক আঁরা ফাই। তই গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর যে ইতিহাস, যে ঘটনা, যে কারামত শুনি, এন্ডর ভিতর আঁরা জীবনে ন ফুনি দিলে বউত কারামত। মাশাআল্লাহ, আলহামদুলিল্লাহ, আজিয়া আঁরা ফুনি। তই ইন আঁরা এতাল্লাই হুজুররে বিশেষ গরি দোয়া গরিবান যে এই কি হায়াতে তৈয়বা দিয়ে আল্লাহ পাক সুবহানাহু ওয়া তাআলা যাতে আরো দীর্ঘ আঁরারে ছায়া দান গরে হুজুরর। তই ইয়ানল্লাই দোয়া গরিবান। এই হুজুরে যেন আজীবন সুস্থ থাকিয়েরে এভাবে ইমান আকিদার খেদমত গরিত ফারে, ইয়ানল্লাই দোয়া গরিবান। তই আসলে হুজুররে আঁই ফুন্নি, শেরে মিল্লাত প্রশংসা গইত্তে ফুন্নি। ওবায়দুর রহমান সাব হয় যে আঁই শেরে বাংলা সল্লাই ফোয়ারা আছিলাম। কিন্তু আঁই ইন ঘটনা ইন হয়তো হইবার সময় চিন্তা গরি গরি হই। কিন্তু হুজুরে হইবার সময় হয় যে ইবা যদিও ফোয়ারা ন আছিল, কিন্তু ফুন্নি, আর তো ফুন্নি। কিন্তু ইবা হইতে দিয়ারে বয়ান করতে রহো। হুজুর কেবলা বহুত আচ্ছা, বহুত আচ্ছা। তো এই হুজুরে দোয়া গরে বয়ান করতে রহো, এই চলের দেরি, আল্লাহ দিলে কামেল বসত আগত্তুন। তো এই আল্লাহর রহমতে আঁরার কিন্তু এক্কান বিশ্বাস, হুজুরর হনোদিন এই সুন্দরপুরর এক্কান মাদ্রাসা, আমিনুল্লাহ সাহেব সুন্দরপুরি, এই মাজারর মধ্যে হুজুর আনা এক্কান মাদ্রাসা উদ্বোধন গইত্তো যায়, অর্থাৎ উদ্বোধন ন, একটা মাদ্রাসা গরিবাল্লাই পরিকল্পনা গরেদ্দে। 4200 না হবো সন গরু নাকি 18 না হবো গরু। শত শত চইলর বস্তা, হুজুরর কথায়। এই মাদ্রাসা এহন দশম শ্রেণি অইয়ে, এই 8-10 বছর, 10 বছর আত্তা একজন নুয়াই ফানলা। পাঁচতলা না ছতলা? পাঁচতলা অই। পাঁচতলা অই গিয়ে। আগামী 25 তারিখ দাওয়াত আছে। আলহামদুলিল্লাহ। তই আঁই চিন্তা গইজ্জি, হুজুরে আঁই ইয়ান গইজ্জি, ইয়ান গইজ্জি, ইয়ান গইজ্জি। ও যিন হয় ইয়ান গইজ্জি, ইন ভাইরাল অই যায়গই। কিন্তু আসলে গইজ্জি যে ইয়ান ন, হুজুরত্তুন যে খেদমত ইয়ান লোয়ার। ইয়ান বুঝিত ফারি যে হুজুরে দেখাই ন দে, যে হনো জিনিস। তো যাই হোক, এহন আঁই আসলে সময় গিয়া গরির জন্য আঁই আসলে শুকরিয়া আদায় গরি, আল্লাহ শুকরিয়া আল্লাহ। আঁই অনারারও শুকরিয়া আদায় গরি, অনারা যে আইস্যন, বউত দূরত্তুন আইস্যন বুলি ফুন্নি। তো এই হুজুররে মহব্বত গরিবান, যেন্ডে যন, শেরে বাংলা সাব হুজুর ওয়াজর মধ্যে ন যাইতো গই আঁডিয়েরে, হদ্দুর হন্ডে এতে গাড়ির ব্যবস্থা ন আছিল। ইয়ো, ইমান আকিদার কথা হইলি, এন্ডে অনারা ইনশাআল্লাহ শান্তি ইয়ান, এন্ডে খানা গইজ্জি না, ন গইজ্জি তিন চিন্তা নাই। খোরাক ফাইয়ি, বস, শান্তি অই গিয়ে। তো আল্লাহ পাক সুবহানাহু ওয়া তাআলা গাউসে পাক শাহেনশাহে বাগদাদর ফৈজাত, বরকাত এবং তসররুফাত, বেলায়েতর দস্ত মুবারকর সাহায্য আঁরারে নসিব গরক, বেক্কুনে হন আমিন। বিশেষ গরি এলাকাবাসী এবং যারা যৌথ উদ্যোগে যারা যারা গইজ্জে, ইন বেক্কুনর, ইতারার এই দুনো জাহানর তরক্কি এনায়েত অইবল্লা এবং প্রত্যেকর ঘরর সমস্যা, মনর আশা বাসনা আল্লাহ পাক সুবহানাহু ওয়া তাআলা যাতে পূরণ গরে, ইয়ানর লাই হুজুররে দোয়া গরিবার লাই হুজুররে আজিয়া অনুরোধ গইজ্জুম। ইনশাআল্লাহ আজিয়া হুজুর আঁরারে এই আঁরার আশা অনুযায়ী দোয়া গরিবো। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। মুরব্বিয়ান বেক্কুনর কবর জিয়ারত গরন, আর অনারা তবরুক দিবেন না, এডে তবরুক দিবেন না, দি ফেলন, লম্বা গরি মনোযোগ দিবেন। بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. ফরন বাবা, বেক্কুনে ফরন, মুরব্বিয়ানর লাই। بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا شفيعنا مولانا مولانا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم آمين. الصلاة والسلام عليك سيدي يا رسول الله. الصلاة والسلام عليك سيدي يا حبيب الله. الصلاة والسلام عليك يا شفيع المذنبين. আল্লাহ পাক, আঁই গুনাহগার নাখানজার নাচিজ নালায়েক, স্টেজের ডানে বামে বুজুর্গ উলামায়ে কেরাম, সামনে শ্রদ্ধেয় মুরব্বি যারার দাড়ি মোবারক সাদা অইবি, আল্লাহ এগুনরে দেইলে তুঁই ভালা শরম, এইল্লা মুরব্বি অল লই, নওজোয়ান ভাই অল লই, আল্লাহ ছোড ছোড আদরর বাচ্চা লই, চাইরো দি আঁর মা বইন অল ডেইলি ডেইলি বইয়েরে আট্টাইন্নে দে। আল্লাহ বেগ্গুন লইয়েরে মিলাদ সালাম দরুদ কিয়ামর ফরে আল্লাহ তোঁয়ার শাহী দরবারত আট্টাইন্নি। আল্লাহ আঁরা বেগ্গুনর দোয়া ফরিয়াদ কবুল গরো। আল্লাহ বেগ্গুনর পক্ষত্তুন সমস্ত ভালা কামর সওয়াব সর্বপ্রথম তোঁয়ার পেয়ারা রসুলর নুরানি রওজা আকদসত বখশিশ গরি দও। আওলাদে রাসূলুল্লাহ, আনসারে রাসূলুল্লাহ, আশিকে রাসূলুল্লাহ, আজওয়াজে মুতাহহারাত রিদওয়ানুল্লাহি তাআলা আজমাইনর আরওয়াহে পাক বখশিশ গরো। আল্লাহ যারার নামে দোয়া গইল্লে কবুল অয়, শোহাদায়ে বদর, শোহাদায়ে উহুদ, শোহাদায়ে কারবালা, জুমলা শোহাদা, জুমলা সাহাবা, জুমলা তাবেইন, তবে তাবেইন, আইম্মায়ে মুতাকাদ্দিমিন, মুতাআখিরিন, পাকত বখশিশ গরো। খুসুসান হুজুরে গাউসে পাক সাইয়েদনা আব্দুল কাদের জিলানী, আল হাসানি ওয়াল হুসাইনি শাহ আলিল্লাহ মুশকিল কুশা রাদিয়াল্লাহু তাআলা আনহু আরওয়াহে পাকত বখশিশ গরো। খাজায়ে খাজেগান গরিব নওয়াজ আতায়ে রসুল খাজা মুঈনুদ্দিন চিশতি আজমিরি সঞ্জরি আলাইহির রহমতর আরওয়াহে পাকত বখশিশ গরো। খাজায়ে খাজেগান খাজা আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা আনহুর আরওয়াহে পাকত বখশিশ গরো। কুতুবুল আউলিয়া বানি জামিয়া হুজুর সাইয়্যিদ আহমদ শাহ শ্রীকুটি রাদিয়াল্লাহু তাআলা আনহুর আরওয়াহে পাকত বখশিশ গরো। মুর্শিদিনা মুর্শিদে বরহক হুজুর আল্লামা তৈয়ব সাহেব কিবলা কাবার আরওয়াহে পাকত বখশিশ গরো। ইয়া আল্লাহ, বাংলাদেশর জমিনত আরাম ফরমাদ্দে হুজুর গাউসুল আজম কিবলায়ে আলম জনাব আহমদুল্লাহ মাইজভান্ডারী কিবলায়ে কাবা, হযরতে বাবাজান কিবলায়ে কাবা, তামাম আহলে মাইজভান্ডার, মুরিদানে মাইজভান্ডার, খুলাফায়ে মাইজভান্ডারর আরওয়াহে পাকত বখশিশ ফরমাও। ইয়া আল্লাহ, খাস গরি খোদাওয়ান্দে করিম, 12 অলির আরওয়াহে পাকত বখশিশ ফরমাও। গাজী দ্বীনে মিল্লাত ইমাম শেরে বাংলা কিবলায়ে কাবার আরওয়াহে পাকত বখশিশ ফরমাও। ইয়া আল্লাহ, আল্লাহ রে, আঁই নাম জানি ন জানি, জানা অজানা হত আল্লাহর মকবুল ওলি আল্লাহ, আল্লাহ আরাম ফরমার, বেগ্গুনর রওজায়ে পাকত বখশিশ ফরমাও। আল্লাহ, আঁরা বেগ্গুনর মেহেরবান মা বাপ, দাদা দাদি, ভাই বোন, নানা নানি, আহলে রিশতাদার, খেশ বেরাদর, মাই মুরব্বি, যারা যেড়ে যেড়ে দফন অইয়্যে, আল্লাহ প্রত্যেকর কবরে কবরে বখশিশ ফরমাও। আল্লাহ প্রত্যেকর কবররে বেহেস্তর নকশা গরি দিও, বেহেস্তর বিছানা গরি দিও, বেহেস্তর আরাম আয়েশ দান গরি দিও। আল্লাহ রে, তারা আহলে কবরর উসিলা দিয়েরে আঁরার গুনাহে কবিরা সগিরা মাফ গরি দিও। আল্লাহ, গুনাহে কবিরা সগিরা মাফ গরি দিও। জটিল কঠিন বেরাম শেফা গরি দিও। আল্লাহ, হরজ তাইলে মুক্ত গরি দিও। বিদেশ যাইতে তাইলে ফার গরাই দিও। আল্লাহ রে, বিদেশ এই এলাকার যেতুক্কুন ফোয়া বিদেশর জমিনত আছে, তারারে আসমানি বালা, জমিনি বালা, হাওয়াই বালাত্তুন রক্ষা গরো। এড়ে যারা আছে, তারারে গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন হেফাজত গরো। ব্যবসা বাণিজ্য দিন দুগুনা রাত চৌগুনা তরক্কি গরি দিও। চাষে বাসে খেতে খামারে খাইরি বরকত দান গরো। চাকরি বাকরি খাইরি বরকত দান গরো। দুগো বুড়া মানুষ উডিয়েরে দোয়া চাদ্দে। ফুতর ঘরদি ফুজ্জি ন আইয়্যে দে। আল্লাহ, আঁর গাউসে পাকর সদকায় ইতারার ফুতর ঘরদি আল্লাহ তুঁই ফুজ্জি দান গরি দিও। আল্লাহ, আল্লাহ ফুজ্জি দান গরি দিও। ভিডে বাড়ি সোনার ঘর সোনার বাড়ি গরি দিও। ইজ্জত সম্মানর বোরকা ফিঁদাই দিও। মাহফিল গরনিয়ার ভাই অলর টাকা পয়সাত ফুরন্ত বরকত দান গরি দিও। আল্লাহ, এই সুন্নি মাহফিলর মাধ্যমে দুশমনে রসুল চিনিবার লাই তৌফিক দান গরি দিও। দুশমনে রসুলত্তুন আঁরার ইমান ইসলামরে হেফাজত গরো। আল্লাহ, দুশমনে রসুলত্তুন আঁরার ইমান ইসলামরে হেফাজত গরো। আল্লাহ, আল্লাহ রে, তুঁই গফুর রহিম, আল্লাহ তুঁই রহমান রহিম, তুঁই বড় দয়ালু, তুঁই আঁরারে অফুরন্ত রিজিক দান গরো, চাষে বাসে বরকত দান গরো, আল্লাহ ধানে চইলে বরকত দান গরো। আল্লাহ, আল্লাহ রে, এলাকার ফোয়া অলে আঁরার ফরেও, আঁরা দুনিয়াত্তুন গেলে গিয়েও, এই সমস্ত মাহফিল ইনরে তা কিয়ামত পর্যন্ত ধরি রাখিবার লাই তৌফিক দান গরো। আঁরার জেনারেশন অলরে, পরবর্তী জেনারেশনরে এই সমস্ত মাহফিল ইন ধরি রাখিবার লাই তৌফিক দান গরো। আল্লাহ, আল্লাহ, আলেম ওলামা যারা হাজির, ইয়ার সভাপতি সাহেব তারা, হদ্দুর দূরত্তুন হষ্ট গরি আইস্যি, বাড়ির ঢাকে মাহফিল দি, তারার আসা যাওয়ারে কবুল গরো। আল্লাহ তারারে ইজ্জত সম্মান দান গরো। আল্লাহ ধনে দৌলতে বাড়াই দিও। ফুসি বেগ্গুনরে মানুষ গরি দিও। যে সমস্ত ফোয়াঅল পরীক্ষার্থী, আগামী কাইল পরীক্ষা অনর হতা, দেশত গন্ডগোল চলের দে, সরকারে আবার পরীক্ষা ফিছিলাই গেইয়ে। আল্লাহ এই ফোয়াঅনরে পরীক্ষাত golden A plus দান গরো। টেস্ট পরীক্ষাত পাস ন গইল্লে সরকারে সেন্ট অফ গরাইতো ন। আল্লাহ টেস্ট পরীক্ষাত ভালা পাস গরিবার তৌফিক দাও। আল্লাহ দেশর গন্ডগোল ইনরে তুঁই দফা গরি দেও। আল্লাহ রে, এন সুন্দর মানুষ আঁরারে তৈয়ার গরি দেও, যারার দ্বারায় দেশ সুন্দর চলিবো আল্লাহ, জনগণে শান্তি পাইবো আল্লাহ। আল্লাহ তুঁই গফুর রহিম, আল্লাহ তুঁই রহমান রহিম। এই এলাকার মইধ্যে অগুনত্তুন, ফানিত্তুন, আইজাগত্তুন বাঁচাই রাখো। মাইয়াফোয়াঅল ঘরত ডেইলি ডেইলি বইয়েরে আত টাইন্যে দে, তারার মনর আশা দিলর আশা পূর্ণ গরি দেও। আগামী কাইল কি রেজাল্ট দিবো? আলেম, আলেমর বুঝন, আলেম পরীক্ষার রেজাল্ট দিবো দে। ইন্টার আলেমর, ইন্টার আলেমর রেজাল্ট দিবো। আল্লাহ, রেজাল্ট মনোপুত অইয়েরে আত্মীয় স্বজনর কাছে মুখ দেখাইতারে ফান, বেগ্গুনরে সম্মান দান গরো। কিরামর সাথে ইমাম হুসাইন সংগঠনর পক্ষত্তুন, হাসান হুসাইন, ইমাম হাসান হুসাইন, ইমাম হাসান হুসাইন সংগঠন, ইতারা বড় মাহফিল গরে। আজি আঁই গুনাগার আইস্যি বুলি নিজে ভাইঅল বউত কষ্ট গরি আইস্যি আঁডিয়েরে। আল্লাহর ভাইঅলর আসা যাওয়া পূরণ গরো। হাসান হুসাইন সংগঠনর মাধ্যমে প্রত্যেক বছর কিরামর জমিনত সুন্নিয়তর চর্চা অইবার লাই মাহফিল গরিবার তৌফিক দান গরো। আর হাফেজ নাজিম সাব তারে আল্লাহ এলাকাত এক্কান মাদ্রাসা গইজ্জে, গাউসিয়া রজভিয়া আজহারুল উলুম মাদ্রাসা। আল্লাহ ইয়ানরে তুঁই কুদরতর আতে টানি লও। তোঁয়ার নুরুন নবীর নজর দেও। আয় এই মাদ্রাসাত ফড়িলে ফোয়াইন ওয়াবি অইতো ন। আল্লাহ এডে ফড়াইবার লাই, ফড়িবার লাই, আঁরারে এডে ফোঁছা দিবার লাই তৌফিক দাও। গাউসে পাক হযরত আব্দুল কাদের জিলানীর ঐক্য পরিষদ। আল্লাহ এই পরিষদরে কবুল গরো। এই পরিষদর মাধ্যমে সুন্নিয়তর খেদমত গরো, এলাকার খেদমত গরো, প্রত্যেক বছর গরিবার লাই তারারে তৌফিক দান গরো। আল্লাহ, বেগ্গুনে অনরা ইতারারে সাহায্য গরিবেন। আঁই হই দিবো, হনো গরু ছাগল তুলি দিম না, হয়তো তুলিলে শরম লাগে। এনে বেগ্গুনরে হইবেন দে, মাহফিলে আইলে আঁরারে এক্কানা আত বাড়াইয়েরে সাহায্য গরিবেন। আল্লাহ আঁর ভাইঅলরে প্রত্যেক বছর এই মাহফিল জমজমাট গরি গরিবার তৌফিক দান। আমিন। وصلى الله تعالى على خير خلقه نور عرشه سيدنا مولانا محمد وآله وصحبه أجمعين. بحق لا